มาเบิ่งอีก บักนาวครับ บักนาว บักนาว เพิ่นเอิ้นบักนาวด่านเขียนเนาะ มันสิหน่วยใหญ่ หน่วยใหญ่นะครับ หน่วยใหญ่ หน่วยดก ถือว่าดกดี ดก หน่วยใหญ่ แล้วก็น้ำหลาย รสชาติอาจสิเปรี้ยว แต่ก็เปรี้ยวแซ่บอยู่พี่น้อง บ่แม่นเปรี้ยวจี๊ดเนาะ หน่วยใหญ่มันสิขนาดนั้นเลยแหละ สุกเหลือง ต้นก็ลักษณะคือบักนาวบ้านเฮานี่แหละ ต้นใบน้อย ใบน้อย ใบเล็กดี ปลูกง่าย พอดี มีปลูกอยู่ในสวนนี่ สามสี่ต้นพี่น้อง พอได้กิน พอดีผมก็เอาต้นน้อยมาปลูกแหน่ ทั้งเฒ่าแก่สวนเพิ่นก็ปลูกแหน่นะ พอเฮามาเฮ็ดสวนแล้วเฮาก็ปลูกไว้กินนำ มันให้หน่วยดกดี ง่านี่สิดก ปกติง่าก่อนๆก็ดก แต่ตอนนี้มันสุก มันหล่นเบิดพี่น้อง มันหล่นอยู่พื้นหลาย ซึ่งเต็มอยู่พื้น นี่คือบักไม้ บักไม้ บักนาว ปลูกไว้กินตามสวนเนาะ ถือว่าเป็นบักนาวด่านเขียน หากินยาก คนคู่มื้อถ้าบ่อนุรักษ์ไว้ก็สูญพันธุ์ไปหมดว่าซั่นเถาะ ก็เลยเอามาแชร์ให้พี่น้องชมนำกัน เบิ่งไว้ พืชเกษตรบ้านๆเฮา มีไว้ก็ใช้ประโยชน์ได้ครับ